ป๋นเจ๊าวันอาทิตย์ตี้ 17 เดือนพฤษภาคม พุทธศักราช 2563 วันนี้เป๋นวันเดือนแปดเหนือ แฮม 11 ค่ำ เดือนแปดเหนือ แฮม 11 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ มาปะมาปบกับรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง อยู่กับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะกั๋นเป๋นประจ๋ำ เวลาตี 3 เป๋นต้นไป อาตมาภาพจะได้มาปะญาติโยมในเวลาตี 3 วันจันทร์ วันอาทิตย์ วันจันทร์ วันก๋าน ส่วนวันปุธ วันผัดนั้น มาปะญาติโยมเวลาตี 4 แล้ววันศุกร์วันเสาร์นี่ก็เป๋นตุ๊ลุงยอง หรือว่าท่านชัยวัฒน์ นาคเสโน ขออนุโมทนากับสถานีวิทยุตี้ฮับสัญญาณอยู่ ณ เวลานี้ อนุโมทนากับ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ โดยท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ FM 91.0 สถานีวิทยุดีนาวเรดิโอ โดยคุณหน่อยเกษมศรี สุภาอินทร์ ตั้งอยู่ตี้อำเภอเวียงหนองล่อง จังหวัดละปูน ครอบคลุมอำเภอดอยหล่อ จอมตอง เวียงหนองล่อง บ้านโฮ่ง ป่าซาง ก็จะข้ามไปฮอดพ่องบางพื้นที่ แล้วก็มีตี้ FM 98.75 98.75 สถานีวิทยุคลื่นธรรมะเพื่อชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลสุเทพ ตำบลขวางเปา วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ผ่ออันเฟซ ผ่ออันระบบถ่ายทอดของวัดฝายหินไปตวย พอดีตั๋วหนังสือเปิ้นไหลมาเอียกอะ ญาติโยม ตั๋วหนังสืออันหน้าตี้เปิ้นเอาถ่ายทอดอะ วัดฝายหิน ตำบลสุเทพ ไปอ่านตำบลสุเทพตี้อัน ตี้ตั๋วหนังสือไหลมาหั้นเหีย เออ นั่นเต๊อะ วัดห้วยตองสักนี่ขวางเปา 98.75 ก็ขออนุโมทนาทุกคลื่นทุกสถานี เมืองฝางยังบ่ดีเตื้อเน่อ เมื่อเจ๊านี่นะ ขัดข้องตางด้านเทคนิค ก็แหมสัก 3-4 วันก็จะดีละ เนื่องจากว่าตั๋วตี้ใจ๊เปิดเวลานี่ เปิ้นฮ้องว่าไทม์เมอร์เสีย ไฟดับบ่อย ไฟกระชาก ไฟเกิน ก็ตั๋วระบบตี้เอาใจ๊เปิดเสียอัตโนมัติ มันเถิงก๋านอัตโนมือเนาะ ญาติโยมเนาะ อัตโนมัตินี่ไม่แน่นอน อัตโนมือเนี่ยแน่นอน ตื่นมาก็อัตโนมือเปิดนะ มาปะกั๋นแล้ววันนี้อยู่ตวยกั๋นชั่วโมงเดียว แล้ววันนี้วันอาทิตย์ ตี 4 เป๋นต้นไปก็ท่านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ท่านก็จะได้ดำเนินรายก๋าน ตี 4 ตี 5 ต่อเนื่องไปจ๋นเถิง 6 โมง ส่วน 6 โมงก็จะเป๋นท่านพระอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี เป๋นประจ๋ำกู้วันอาทิตย์ ในเจ๊าวันอาทิตย์ เวลา 6 โมงเป๋นต้นไป ส่วนญาติโยมในพื้นที่สันป่าตองแม่วางก็ ตั้งแต่เวลาตี 4 ปู้นก่อนเนาะ ตี 4 ปู้นก่อน เถิงจะได้ฟัง เนื่องจากว่า FM 103.50 แดนดินถิ่นล้านนาตี้บ้านโฮงงัว สันป่าตอง นี่เปิ้นจะเปิดตี 4 แต่บ่าเดี่ยวนี้ก็ฟัง 104 ได้นะ โยมโทรมาตังแม่ก๊า สายมูล ฟังได้เนาะ ตังหางดงนี่ได้แล้วอะ แม่เจ้าอี้นะ ช่วงตี 3 เถิงตี 5 นี่ได้ อันนี้ต้องอนุโมทนา ก็ต่อกั๋นหั้นเนาะ เพราะตี 5 ก็ไหลไปตี้โฮงงัว บ่าเดี่ยวนี้ตี้ 104 นี่ ตังสันป่าตองนี่ได้บางจุด แต่ถ้าว่าเปิ้นจักเสาขึ้นหื้อหน้อย มันได้อี้เหรอ อาตมาฟังตี้วัดนี่ก็ได้เหรอ 104 นะ แต่เฮาก็ต้องดึงเสาหื้อหน้อย ดึงเสาแล้วก็บิดวิทยุหื้อหน้อย เออ ได้ แล้วก็เอาตั้งไว้กับตี้ เออ ก็ได้อยู่ แต่ถ้าขวายมาแล้วนี่ ถ้าตี 5 ไปแล้วนี่จะบ่ได้ เพราะว่าสถานีเปิ้นจะเริ่มเปิดนักเปิดหลาย สถานีวิทยุนี่ก็เหมือนรถเนาะ รถนี่เมื่อเจ๊านี่ใผก็บ่เอาออกบ้านเตื้อ เดี๋ยวนี้รถติดเคอร์ฟิวเหมือนกั๋นเหรอ เปิ้นหื้อออกตี 4 ปู้นเนี่ย ก็เหมือนเดียวกั๋น เดี๋ยวนี้ก็โล่งลึ้งกั๋นถนนน่ะ แล้วก็ถ้าว่าเป๋นคนนี่ก็บ่ได้ออกไปไหนนะนี่ แต่อาตมาออกไปได้ เออ ออกไปตังเสียงเนาะ ไปนั่งอยู่บ้านอยู่ช่อง ไปอยู่ตี้บ้านญาติโยมเขาปู้นน่ะ ก็ขออนุโมทนา มาปะกั๋นแล้วบ่หื้อได้ขัดแคล้วเสียเวลา เจิญญาติโยมเขาไหว้พระ เปื้อความเป๋นสิริมงคล ตะกี้ก่อนเวลาก็ได้ทำวัตรเจ๊าไปหน้อย ทำวัตรเจ๊าไปหน้อยแล้ว ก็เฮามาไหว้พระอย่างย่อ แล้วก็มาฮับปอนเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงกุณป้อกุณแม่ของเฮาเน่อ กราบนึกเถิงกุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ต่อนี้ไปก็เจิญได้ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ ได้ไหว้พระ ได้ฮับปอน นอนฟังก็ได้ นอนไหว้ก็ได้ อยู่ตี้ไหนตังใดก็ฟังกั๋นได้ ธรรมชาติเดิมแต๊ของจีวิตนั้นเนี่ย ญาติโยม ก็ปลอดโปร่งโล่งเบาสบาย เป๋นอิสระ ต่อมาเมื่อจีวิตเฮานั้นมีวิวัฒนาก๋ารอะหยังมาซับซ้อน กำว่าวิวัฒนาก๋ารก็คือไปต๋ามโลก โลกก็ไปหมุนไป โลกนี้หมุนไป ความเจริญต่างๆ ก็เข้ามา อย่างญาติโยมเทียบกับ 20-30 ปี๋ก่อนก็ โทรทัศน์ก้า โทรศัพท์ก้า สิ่งเหล่านี้ก็ยังบ่ปอมีคุณภาพนักเหมือนปัจจุบัน โทรศัพท์ก็คือเป๋นโทรศัพท์นั้นนะ เอาไว้อู้กับไว้ฮับสาย แต่บ่าเดี่ยวนี้โทรศัพท์มี ทีวี มีไลน์ มีเฟซบุ๊ก บ่าเดี่ยวนี้ทุกคนก็เป๋นนักข่าวไปในตั๋ว มีทีวีเป๋นของตั๋วเอง ถ่ายทอดสดพ่อง เอาฮูปหยังฮูปนั้นฮูปนี้มาลง เป๋นนักข่าว แน่ กระจายความดีไปสู่ระบบ นะ หื้อคนอื่นได้หันได้อนุโมทนาตวย อันนี้เปิ้นฮ้องวิวัฒนาการ ย้อนไปกว่านั้นแต่ก่อนก็ไปไหนก็เตียวเอา เนี่ย มีรถถีบ มีรถเครื่อง มีรถยนต์ เนี่ย บ่าเดี่ยวนี้เฮาซื้อครัวนี่เฮาบ่ต้องไปห้างแล้วเนาะ เนาะ ค่อยๆ เอาแต่หมู่นั้นน่ะ เออ แต่หมู่หน้าจอเนี่ยนะ โอ้ อาตมาก็แปลก ก็รถส่งครัวส่งของหยับ หยับ หยับ วันก่อนไปเวียง ไปในเมือง โอ้ รถเครื่อง เขาตั้งอะหยัง สีเขียว สีชมพูตังหลังหั้น เออ ไปส่งไปรษณีย์ บุรุษไปรษณีย์หยังมานักแต๊นักว่า เออ คนขับว่า อันไปใจ้ใยอาจ๋ารย์ อะหยัง เขาส่งข้าวอยู่ โห ข้าวอย่างใด ส่งข้าวอย่างใด ก็มันอันเนี้ย เปิ้นอันส่งกับข้าวก่ะ นี่ คนเปิ้นว่าใค่ออกบ้านแล้วมันฮ้อน แล้วร้านอาหารมันมีแล้ว มานั่งกิ๋นมันมีแล้ว เดี๋ยวนี้นะวะ โห อย่างใดอะ จะกิ๋นหยังก็สั่งเอา เออ แล้วก็เร็วก็เร็วก็หมู่เนี้ยเปิ้นจะไปส่งนี่เหรอ ไปส่งเถิงบ้านนี่เหรอ โห ขนาดนี้ก็บ่าเดี่ยวนี้ เออ เข้าไปส่งเถิงบ้านเลยกั๋นเนี่ย ก็เยียะก่ะ อ๋อ อันนี้วิวัฒนาการ แล้วจะซื้อครัวซื้อหยังบ่าเดี่ยวนี้ เลือกซื้อเอาอะ ต๋ามอินเทอร์เน็ตวะ แล้วเขาก็มาส่งหื้อวะ โอ้ อันนี้วิวัฒนาการ ก็เหมือนเฮานี่ก่ะ ญาติโยม ถ้าว่าบ่มีวิวัฒนาการหมู่นี้ เฮาก็บ่ได้ยินกั๋นเนาะ ต่างคนต่างอยู่ นะ อาตมาก็อยู่วัดอาตมา โยมก็อยู่บ้านโยม เฮาก็บ่ได้ยินได้ฟังกั๋น แต่อันนี้เฮามีวิวัฒนาการ นั่งอู้อยู่เพะ ดอยหล่อ ไปเถิงบ้านญาติโยมเขาปู้นเนี่ย โอ้ ก็เข้าท่าดีลูอีเนาะ เออ อันเนี้ย ถ้าบ่มีวิวัฒนาการนี่ เฮาบ่ได้ออกวัดว่าเมื่อเจ๊าตี 3 เออ แล้วต้านพระครูจะออกไปไหน บ่ใจ้เอาตั๋วไป เอาเสียงไป แต่ถ้าบ่มีวิวัฒนาการนี่นะ เฮาก็บ่ได้ไปส่งเสียงออก แต่นี่เฮามีวิวัฒนาการ เถิงแม้จะเปิ้นประกาศบ่หื้อออกบ้านออกจอง บ่าเดี่ยวนี้เปิ้นขยายเวลาแล้ว 5 ทุ่มเถิงตี 4 แต่บ่าเดี่ยวนี้ตี 3 เนี่ย เออ อาตมาต้องเดินทางไปออกอากาศ ไปเถิง ไปจูเถิงสถานีปะกะ แล้วก็จะไปออกวัดจะได้ เมื่อมีวิวัฒนาการ อ๋อ เฮาก็ใจ๊เทคโนโลยี ใจ๊วิวัฒนาการนี้มาทำงาน เผยแผ่พระพุทธศาสนาเนาะ แล้วก็มีความสลับซับซ้อนนักขึ้น บ่ว่าตางก๋าย ตางใจ๋ ตางสังคม เนี่ย ชีวิตแต่เดิมก็มีสภาพเบาสบายปลอดโปร่ง มีอิสระ ก็จะก๋ายเป๋นก้อนหินแห่งอัตภาพตี้เต๋มไปด้วยความหนัก เพราะวิวัฒนาการ เฮาก็ต้องจ๋ำอะหยังนักขึ้นอะ เอาง่ายๆ จ๋ำเบอร์โทรแต่ก่อนเนาะ ต้องจ๋ำเบอร์โทร เดี๋ยวก็เอาไว้ในเครื่อง ต่อไปก็ต้องจ๋ำรหัสนั่นรหัสนี้ รหัส ATM รหัสอะหยัง มันมีหลายๆ อย่าง มันตี้เข้ามาในหัวสมองเฮา ตี้ต้องหื้อเฮาได้จ๋ำ บางทีก็บันทึกข้อมูลอะหยังบ่ฮู้เข้ามา เอาไปเอามาก็เป๋นความหนัก ก๋ายก็หนัก ใจ๋ก็หนัก สภาพสังคมก็หนัก ปัญหาสังคมเกิดขึ้นต่างๆ นานา นะ ตี้น่าเศร้าก็คือ คนจ๋ำนวนนักในโลกนี้ ป่อยหื้อก๋ายใจ๋ สภาพตางสังคมตี้หนักหน่วงนี่นะ ตี้บ่ใจ้สภาพเดิมของจีวิตเฮาเนี่ย เอาไปเอามา มามีอิทธิพลในจีวิต ก๋ายเป๋นส่วนนึ่งของจีวิตไปเหีย โดยตี้แทบบ่เกยสลัดความหนักหน่วงนั้นหื้อป๊นออกจากจีวิตเลย จ๋นกระทั่งมาเถิงวาระสุดท้ายของจีวิตมาเถิง บางคนก็ก๋ายเป๋นคนตี้แบกของหนักไปตลอดโดยตี้บ่ฮู้ตั๋ว แบกไปแบกมา ทั้งๆ ตี้มันหนักอยู่ ก็ยังแบกอยู่ ก็ฮู้ว่าหนัก ก็ยังแบก ก็ยังบ่สวะอะ มันหนักก็สวะอะ จะไปแบกเนี่ยหยังเนาะ บางทีแบกเอาจ๋นเถิงต๋ายปู้นน่ะ ญาติศรัทธาญาติโยม โอ้ แม้กระทั่งในยามตี้จะต้องจากโลกนี้ไป ก็ยังคงแบกของหนักเอาไว้ เอาไปเอามาก็นอนบ่หลับ นอนบ่หลับแล้วก็ต๋ายบ่หลับต๋า ง่วงอยู่หั้น มืนต๋าอยู่หั้นเนาะ เออ ความหนักของจีวิตนี่นะ ญาติโยม ก็เปิ้นก็เกิดขึ้นจากเหตุปัจจัยสำคัญหลายอย่าง คือก๋านบ่เข้าเถิงคุณค่าของจีวิตตี้แต๊ว่าเป๋นอย่างใด เมื่อเฮาบ่เข้าเถิงคุณค่าของจีวิตตี้แต๊ว่าเป๋นอย่างใด คืออะหยัง เฮาตังหลายเกิดมาเถิงวันนี้เป๋นอย่างใด เปื้ออะหยัง พอเฮาเข้าเถิงบ่แต๊ เฮาก็จะใจ๊เวลาในก๋านพยายามตี้จะสะสม สะสมของตี้เป๋นเปือกของจีวิต นักกว่าของตี้เป๋นแก่น ทีนี้ตึงเฮาตึงเขาตึงคนตังหลายตี้เกี่ยวข้องก็ต้องหนักปอๆ กั๋น เมื่อหนักก็ตุ๊กข์ทรมานแบกกั๋นอยู่หั้น บ่ฮู้จักจบจักสิ้น บ่ว่าเวลาหลับเวลาตื่น อันใดเป๋นแต๊ อันใดเป๋นเปือก เปือกญาติโยมตังหลาย บ่ใจ้ว่าบ่สำคัญ ก็สำคัญ อย่างต้นไม้เนี่ย ถ้ามีเปือกแก่นก็อยู่บ่ได้ แต่ว่าเฮาเข้าใจ๋ในชีวิตเฮาว่าทุกคนจ๋ำนวนนักปากั๋นหลงแบกเปือก เปือกของชีวิตก็คือกิน กาม เกียรติ สามตั๋วนี้ ตี้มันยุ่งตึงวันก็สามตั๋วนี้ คือกิ๋นนะ บ่ได้กิ๋นก็ตุ๊กข์นะ กิ๋นนักก็ตุ๊กข์นะ ทุกวันนี้มนุษย์เฮาก็เปื้อกิ๋นนั่นแหละ เปื้อปากเปื้อต๊องก็ธรรมดา อย่างคนเข้าแถวโรงทานมากมาย คนบ่ได้กิ๋นก็ทุรนทุรายเนี่ย อันนี้ญาติโยมตังหลาย กาม กามก็คือมีเรื่องมีราวอะหยังต่างๆ เฮาก็หันมาในสังคม ข่าวเกี่ยวกับก๋านจุกั๋นเนาะ ก๋าน ขอโต้ษเน่อ ผัวผัวเมียเมีย ศีลข้อสามเนี่ย ครูนักเรียนเนี่ย ข่าวออกมาก็คือตั๋วนี้ตังนั้น กิน กาม แล้วก็เกียรติ เกียรตินี่บ่ใจ้ว่าจังนะ เกียรตินี่คือว่าลาภยศนั่นแหละ ญาติโยมตังหลาย คือก๋านได้ฮับก๋านยกย่อง กิ๋นนะ กิ๋นนี่ก็คือกิจกรรมตางเศรษฐกิจตึงหมดนะ ตั้งแต่ก๋านกิ๋นพื้นฐานไปเลย กิ๋นพื้นฐานก็คือกิ๋นอาหารเปื้อจะหล่อเลี้ยงร่างก๋าย จ๋นกระทั่งมากิ๋นเงินกิ๋นทอง นับวันก็กิ๋นก็เลยเป๋นอุปาทาน เป๋นอุปาทานตี้เฮาสมมุติกั๋นว่า โอ้ เป๋นสิ่งตี้น่าปรารถนานะ อันเนี้ยญาติโยมต้านตังหลายก็เลย ถ้าตี้สุดเฮาพิจารณานะ ถ้าว่าสิ่งหมู่นี้เฮาพิจารณามันก็แค่อาหารนะ อาหาร ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ก็เข้าตางนี้ เข้าตางทวารนะ ธรรมารมณ์ตางใจ๋ อันนี้เฮากึ๊ดดีๆ แล้วเนี่ย มันก็บ่มีอะหยังนะ ศรัทธาญาติโยม คนเฮาตึงหมด ทุ่มเวลาไปนักต่อนักในแต่ละวันของชีวิต เปื้อจะเซาะแสวงหาสิ่งตี้จะเอามาปรนเปรอความต้องก๋านของตั๋วเอง จะนำมากิ๋น ทั้งๆ ตี้บางทีกระเพาะเฮาก็ใส่ได้น้อยเดียวเนาะ แต่มันบ่ปอนะ มนุษย์เฮาเกิดความอยากนักขึ้นก็จะสะสม สะสมไป เฮาก็ทุ่มเวลาเอาพลังตึงหมดไปเซาะแสวงหาทรัพย์มากักตุน กิ๋นจ๋นเหมือนว่าเฮาจะมีอายุเป๋น 100 ปี๋ 1,000 ปี๋ เฮาเก็บไว้จ๋นเหมือนว่าเฮาจะบ่ต๋าย เฮาหลงว่าเฮาจะมีอายุเถิง 1,000 ปี๋ มันบ่ใจ้อย่างอั้น ญาติโยมเจื้อก่อว่า มนุษย์ตี้มีเงินนักตี้สุดในโลก อย่างเปิ้นสำรวจจั๊นมหาเศรษฐีเนาะ มนุษย์ตี้มีเงินนักตี้สุดในโลก ก็มีอายุในก๋านใจ๊เงินในโลกนี้บ่กี่ปี๋เหมือนกั๋นนะ ญาติโยมว่าแต๊ก่อ แต๊น่ะเนาะ จะมีเงินหมื่นล้านแสนล้าน ก็มีอายุใจ๊เงินเต้าอั้นนะ ถ้าเปิ้นหื้อมาเต้าใด เฮาก็ต้องมีอายุในก๋านอยู่ในโลกนี้เต้าอั้น บ่ใจ้ว่าเฮาจะมีอายุยืนเป๋นหมื่นปี๋ อย่างเฮามีเงินหมื่นล้านก็บ่ใจ้ เฮามีเงิน 10 ล้าน เฮาจะมีอายุเถิง 10 ล้านปี๋ก็บ่ใจ้ มันก็มีอายุเต้าอั้นนะ มันก็ ญาติโยมเนาะ ก็มีอายุในก๋านตี้จะอยู่บนโลกนี้แหมได้บ่กี่ปี๋นะ คนเฮาตี้บางทีก็มีตี้ไฮ่ตี้นา ตี้บ้านตี้จอง บ้านแปง บ้านหรูตี้สุดในโลกก็ เฮาก็บ่ได้หลับคืนฮุ่งหรอก มันก็มีบ้านสวย แป๋งได้เป๋น 10 ล้าน คฤหาสน์นะ เฮาก็นอนห้องเดียวเต้าอั้นน่ะ เนาะ แล้วเฮาก็นอนคืนเดียว แล้ววันพูกเฮาก็ตื่นทำงาน บ่ใจ้ว่าเฮาจะนอนวันค่ำคืนฮุ่งดอก แม่นก่อญาติโยม ก็นอนเมื่อคืน ตื่นเมื่อวันก็เต้ากั๋น แม่นก่อญาติโยม ตี้มีรถหรูนี่เนาะ อย่างคนเฮาก็พิจารณาบางทีรถแปงอะ รถรุ่นนั้นมาซื้อ รถนั้นรถนี้ รถยุโรปราคาดีๆ ก็ซื้อมา เฮาบ่ใจ้ว่าจะไปขี่ได้รอบโลกหรอกโยมก่อ เฮาก็บ่ได้ใจ๊รถนั้นไปไก๋จ๋นเถิงสุดขอบโลก ก็ใจ๊เพียงแค่จากบ้านไปทำงาน จากทำงานมาบ้าน บางทีก็ไปแอ่วต่างจังหวัดเล็กน้อย ยิ่งบ่าเดี่ยวเปิ้นบ่หื้อข้ามต่างจังหวัด รถก็จอดไว้ตี้เก่า เออ จอดก็เปลืองไฟ ไปก็เปลืองน้ำมัน จะรถแปงอย่างใด แปงตี้สุดในโลกอย่างใด เฮาก็บ่ได้ใจ๊รถนั้นไปจ๋นเถิงสุดขอบโลกจักรวาลเนาะ มนุษย์ตี้มีทรัพย์สมบัตินักตี้สุดเนี่ย ก็บ่เกยใจ๊ทรัพย์สมบัตินั้นครบกู้ชิ้นเนี่ย อย่างญาติโยมเขาเหมือนกั๋นนะ อยู่ในบ้านเฮาใจ๊ของตี้เฮาซื้อเข้าบ้าน เฮาใจ๊ครบกู้ชิ้นก่อ บางทีก็หันความสำคัญแค่วันสองวัน ปี๋สองปี๋ คันเมื่อบ่มีก้า ก็หมดไป ใจ๊ของใหม่แถม บางทีไปหันต๋ามแฟชั่นนะ เสื้อผ้าก้า อะหยังก้า ก็เป๋นไปต๋ามนั้นนะ เถิงแม้จะมีทรัพย์สมบัตินักตี้สุด เฮาก็บ่เกยใจ๊ทรัพย์สมบัตินั้นครบหมด บางทีลืมไปก็มีนะ ว่าซื้ออะหยังมา เนี่ย เฮาแสวงหาสิ่งต่างๆ มามากมายก่ายกอง ไว้ตี้หน้าเฮาเนี่ย เอามากองส่องหน้าเนี่ย มันก็ถ้าจะเต้าม่อนดอยเลยเนาะ ศรัทธาเนาะ อู้เถิงนะ ตึงความอยากได้ อยากมี อยากเป๋น ถ้าเฮาอยากแล้วเฮาสำเร็จ หรือว่ามันวิเศษอี้นะ โอ้ มันถ้าจะกองเต้าม่อนดอยนะก้า อันนั้นก็ของเฮา อันนี้ของเฮาอี้นะ กึ๊ดได้อี้นะ กึ๊ดปุ๊บได้ปั๊บอี้นะ โอ้ ญาติโยม มันบ่ใจ้อย่างอั้นเนาะ ทั้งๆ ตี้เฮามีปัญญาตี้จะใจ๊หมด เฮามีปัญญาตี้จะกิ๋นเสี้ยงหมดภายในวันเดียว ชั่วโมงเดียว ชั่วชีวิตนี้ก็ยังใจ๊บ่หมด ก็ยังกิ๋นบ่หมดเนาะ แต่เถิงอย่างอั้นเฮาก็ยังคงแสวงหากั๋นต่อไป เออ เพราะกิ๋นกามเกียรตินี่แหละ แสวงต่อไปบ่ฮู้จักจบจักสิ้นนะ ตี้แต๊จริงเนี่ยญาติโยม กิจกรรมตี้ฮ้องว่าก๋านกิ๋นของคนเฮานี่ บ่ใจ้ปัญหาในตั๋วของเปิ้นนะ แต่ว่าเป๋นปัญหาคือตัณหานี่นะ ตั๋วตี้เป๋นปัญหาคือตั๋วตัณหา ตั๋วนี้นี่เป๋นเหยื่อเหรอ มันจอบ มันล่อ หื้อเฮากลายเป๋นผู้ตี้บริโภคอย่างบ่ฮู้จบ โดยก๋านยืมเอาอาก๋านกิ๋นเนี่ยมาเป๋นเครื่องมือ ตั๋วตัณหานี่เปิ้งอาก๋านกิ๋นเป๋นเครื่องมือ แล้วก็พฤติกรรมก๋านกิ๋นต๋ามปกติ ก๋านกิ๋นในเรื่องของสัญลักษณ์ เปิ้นฮ้องว่ากิ๋นอุปาทาน เนี่ย คือก๋านกิ๋นคุณค่าต่างๆ ตึงหมดไป โดนบงก๋านด้วยตั๋วตัณหา คือความโลภตี้เกิดในใจ๋ของคนเฮานี่ ถ้าเฮาบ่ฮู้ความจริงว่าตัณหานี่เป๋นตั๋วชักใยชีวิตเฮา ถ้าเฮาบ่จ้างจะพิจารณา ก็จะไปหลงติดอยู่ตัณหา ถ้าเฮาบ่ฮู้จักตัด นะ ก็วนไปวนมาอยู่หั้น เป๋นเขาวงกต เป๋น ปิ้นว่าหยังอะ มันก็เขาวงกต ตี้เปิ้นตั้งธรรมหลวงอะ วนไปวนมาปิ๊กมาตี้เก่า อันนี้คือเปือก ก๋ายเป๋นเปือกของชีวิต เฮาก็บ่ต่างอะหยังกับแมงมุมตี้ถักทอสายใย แล้วก็ไปดักตั๋วเอง กาม ได้กิ๋น กิ๋น กาม กามก็คือปรารถนาแสวงหา แสดงตั๋วออกมาเป๋นความอยากได้ อยากมี อยากเป๋น นะ กามบ่ใจ้เรื่องเฉพาะ บ่ใจ้เรื่องเฉพาะว่าก๋าน กามในตี้นี้คือความอยาก อยากได้ อยากมี อยากเป๋นนั่นแหละ บ่ใจ้เรื่องเฉพาะศีลข้อ 3 อย่างเดียว เป๋นก๋านแสดงตั๋วแหมมิตินึ่งของตั๋วตัณหานี่นะ นอกจากจะกิ๋นแล้ว มันก็แสดงตั๋วออกมาในเรื่องของก๋านอยากมี อยากเป๋น อยากได้ เป๋นตั๋วตัณหาอย่างเดียวกั๋น เมื่ออู้เถิงกาม คนทั่วไปก็เข้าใจ๋กามในความหมายแคบๆ ว่าเป๋นเพียงความต้องก๋านตางกามารมณ์นะ แต่ตี้แต๊จริงแล้วกามนั้นหมายเถิงความปรารถนาตางก๋ายตางใจ๋นะ ตี้ว่าตี้สุดนะ ตี้สุดแล้วเนี่ย กามก็เป๋นเรื่องของความปรารถนาตางใจ๋ล้วนๆ น่ะ แต่ว่าแสดงออกตางก๋าย มันเป๋นตั๋วบังคับบัญชา ต้องหื้อร่างก๋ายเฮาต้องเป๋นทาสของมัน ต้องไปทำอย่างนั้นทำอย่างนี้อะ ตี้จริงแล้วก็ตั๋วกามนี่เป๋นตั๋วปรารถนาตางใจ๋ล้วนๆ เลยเนาะ เพราะเมื่อเฮาหันสิ่งใดก็ต๋าม อันเป๋นโลกสมมุติว่าดีว่างามมีก้า ผ่านต๋า ผ่านหูดัง ผ่านหู ผ่านจมูก ลิ้น ก๋าย ใจ๋ อันเป๋นสมมุติตางโลก อย่างเฮาหัน อย่างตี้ว่าน่ะเนาะ หันแล้วอยากได้ เพราะมันอยากกิ๋นน่ะ กิ๋นน่ะ แล้วก็ต้องเซาะแสวงหา ผ่านมาเป๋นของสมมุติ ถ้าเฮาบ่กึ๊ดจินตนาก๋านต่อ เฮาบ่ปรุงแต่งต่อสิ่งหมู่นี้ หันก็สักแต่ว่าหัน อันนั้นเป๋นเพียงแต่ฮูปเต้าอั้นตี้เฮาหัน เป๋นสิ่งตี้มากระทบเต้าอั้นนะ อันเนี้ย ถ้าถือกั๋นว่าดีงาม ว่ามีก้า บางทีเฮาพิจารณาว่า เออ มันก็มีแต่ฮูป อันนั้นของฮูป ก็หาความหมายบ่ได้นะ กามตี้แต๊ก็คือกำกึ๊ด หรือว่าจินตนาก๋านของจีวิตเฮาแต่ละคน ล้วนตกเป๋นทาสของกาม ตี้จื้อว่าความกึ๊ด จะนักจะน้อยก็ต๋ามอัตราส่วน ต๋ามไปความฮู้ตัน ต๋ามไปต๋ามส่วนอัตราส่วนของความฮู้ตัน หรือบางทีอาจจะฮู้บ่ตัน บ่ฮู้ตันมายาของกาม เกียรติ เกียรติก็คือลาภยศสรรเสริญตังหลาย เกียรติก็คือ อันนี้แป๋งร่าง ตั๋วแป๋งร่างของตั๋วตัณหาเหมือนกั๋น เปิ้นฮ้องว่าอวตาร ตั๋วอวตารนึ่งของตัณหา ก็มีศัพท์เฉพาะของเปิ้นว่าภวตัณหา แปลว่าความอยากเป๋น หรือว่าความอยากมีนะ ถ้าว่าภาษาตางโลกๆ เปิ้นเอารุ่นใหม่หื้อหน้อย ก็ว่าสถานภาพนี่เนาะ นี่ อย่างใดอย่างนึ่งก็ได้ในสังคม ในบรรดาความตุ๊กข์ตี้เกิดขึ้นจากก๋านกิ๋นกามเกียรตินั้น ความตุ๊กข์ตี้เกิดจากความอยากมีเกียรติ นับว่าเป๋นความตุ๊กข์ตี้กัดกิ๋นคนได้ลึกซึ้งตี้สุด แล้วก็ทำลายคนได้นักตี้สุด เพราะความอยากมีเกียรติจะก้อยๆ กัดกิ๋นคนตี้อยากมีเกียรติอย่างแยบยล แล้วก็มีก๋านเอาเหยื่อมาล่อ เหยื่อตี้มาล่ออันโอชะ ก็เอามาโปรยตลอดเส้นทางของก๋านอยากมีเกียรติเป๋นระยะ ระยะ ระยะ กั๋วคนตี้อยากจะมีเกียรติฮู้ตั๋วนะ กั๋วตี้จะฮู้ตั๋ว สิ่งตี้ตั๋วเองพยายามมาตลอดนั้นก็เป๋นหลุมพรางของความตุ๊กข์ ในสังคมเฮานั้นก็ต้องยอมฮับว่ามีคนตี้ก่ำลังตุ๊กข์หนักกับกิ๋นกามเกียรติ นะ อยู่ทั่วทุกระแหง นะ แต่บ่ว่าคนอื่นจะตุ๊กข์เพราะกิ๋นก๋ามเกียดเต้าใด ก็บ่สำคัญกับว่าตั๋วเฮาเองในบรรดาคนเหล่านั้น หรือถ้าบ่ใจ้ ก็ต้องควรถอนตั๋วออกจากก๋านกิ๋นก๋ามเกียดนั้นเสีย มาอยู่อย่างคนตี้ฮู้จักกิ๋นก๋ามเกียด อยู่อย่างผู้รู้ ผู้ตื่น ผู้เบิกบาน ถ้าบ่อย่างอั้นนะ ศรัทธาญาติโยม เฮาก็จะไปตกอยู่ในวัฏจักรวงจรนะ เป๋นตี้น่ายินดีตี้สุด ถ้าเฮากึ๊ดได้ว่า เออ เฮาเกิดมาอยู่ในโลกนะ แต่เฮาบ่ติด บ่ติดโลก โลกอันเป๋นสมมุติ เฮาบ่ติดต๋าข่าย เหมือนดอกบัวตี้เกิดแต่ตม เมื่อลอยป๊นแล้วก็น่าชื่นชม เปลือกตมไม่ได้ติดดอกบัว อี้เนาะ เออ ญาติโยม ชีวิต บ่ว่าคนว่าสัตว์ มีได้เพียงเฉพาะชีวิตนี้ คือบ่ได้มีเพียงเพราะชีวิตในจาติหน้าอย่างเดียวเนาะ อดีต แต่ทุกชีวิตมีทั้งอดีตจาติ ปัจจุบันจาติ แล้วก็จาติอนาคต ชีวิตนั้นแสนสั้นนะ ศรัทธาญาติโยม หมายถึงชีวิตในจาติปัจจุบันนี้น้อยนัก แสนสั้นนัก แต่ในวัฏสงสารนี่ยาวไก๋เนาะ เออ ยาวไก๋เหลือเกิน ชีวิตคืออายุ ชีวิตในปัจจุบัน ในปัจจุบันจาติของเฮาแต่ละคนแต่ละท่านก็ โอ้ บางทีจะยั่งยืนกั๋นก็ จะ 100 ปี๋ก็ได้บ่เต้าใดเนาะ ศรัทธาญาติโยม เฮาก็ผ่อลาวต๋อนตี้ ในคราวตี้เป๋นอายุตี้พิจารณาแล้วมันก็ได้เพียงเต้าอี้เนาะ ถ้าเฮาไปเปรียบเทียบกับชีวิตตี้ผ่านมาในวัฏสงสาร ชีวิตตี้จะต้องเวียนวนเวียนต๋ายเวียนเกิดต่อไปในอนาคต ต่อไปแถมนับภพนับจาติบ่ถ้วนนะ นับปี๋ก็บ่ได้ เนี่ย ศรัทธาญาติโยม นักปราชญ์บัณฑิตเปิ้นก็ถึงว่าชีวิตนี่น้อยนัก เนี่ย อันนี้เฮาก็เปรียบเทียบกับชีวิตต๋อนนี้ กับชีวิตในอดีต ตี้นับภพนับจาติบ่ถ้วน ชีวิตในอนาคต ตี้จะนับบ่ถ้วนแถมนะ สำคัญ ผู้ตี้บ่ได้ใจ๊สติพิจารณาหื้อดี แล้วบ่พยายามปาต๋นหื้อหลุดป๊น ก็จะตุ๊กข์อยู่หั้น ชีวิตล้วนผ่านกรรมดีกรรมชั่วมามากมาย กู้ชีวิตก่อนจะได้มาเป๋นคนเป๋นสัตว์อยู่ในโลกปัจจุบันนี้ ต่างก็เป๋นอะหยังมานักมากมายนะ แยกออกบ่ได้ว่ามีกรรมดีกรรมชั่วอะหยังพ่อง ทำกรรมใดก่อน ทำกรรมใดหลังเนาะ ตึงกรรมดีกรรมชั่วตี้ทำไว้ในอดีตจาติตังหลาย ก็นักเกินกว่าตี้จะเอามาพิจารณาในจาตินี้เนาะ ประมาณบ่ได้ แล้วกรรมดีกรรมชั่วตังหลายเหล่านั้น ก็ส่งผลตวยมา แม้ว่าผลบ่อาจจะเกิดขึ้นกับทุกสิ่งทุกอย่างญาติโยม แล้วก็บ่อาจจะเรียงลำดับเหตุตี้มากระทำส่งผลมา บางทีมันต้องเกิดขึ้นแน่นอนน่ะเนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย นี่ โอ้ เฮาได้เกิดมาในภาวะอัตภาพของความเป๋นมนุษย์นี่ก็ถือว่าดีตี้สุดแล้ว ได้มาปบพระพุทธศาสนานี่ก็ดีตี้สุดแล้วญาติโยมนะ เตวดาก็มาเป๋นมนุษย์ มนุษย์ก็เป๋นเตวดา มนุษย์ไปเป๋นเดรัจฉานก็มี เดรัจฉานมาเป๋นมนุษย์ก็มี แล้วแต่กรรมแต่เวรเนาะ ศรัทธาญาติโยม โดยเฉพาะหมู่เฮาตังหลาย อันเป๋นพุทธศาสนิกชนเนี่ยนะ ถ้าเฮาหมั่นปฏิบัติ ตานศีลภาวนาบ่ขาด เหมือนญาติโยมเขาปฏิบัติกั๋นอยู่เนี่ย อย่างตี้เกยจวนญาติโยมเขา วิสาขะ เฮาปฏิบัติ 3 วันเนาะ วันโกน วันศีล แล้วก็วันแฮมค่ำเนาะ แล้วก็สัปดาห์ตี้ผ่านมา ตลอด 3 วัน คนทำนักเนาะ โอ้ ญาติโยมเขาปฏิบัตินัก แล้วเป๋นอย่างใดพ่อง เฮาจวนกั๋นทำความดี โอ้ นุ่งขาวห่มขาว ไหว้พระก่อนนอน กิ๋นมังสวิรัติ เมื่อจิตใจ๋เฮาดีขึ้น เฮาทำความดี ญาติโยมลองนึกย้อนไปลอ สองครั้งตี้ทำอะ แล้วญาติโยมภูมิใจ๋ก่อ ม่วนใจ๋ก่อ สบายใจ๋ก่อ นั่นก็เป๋นบุญของตั๋วญาติโยมเองนะ นะ ก็มีเรื่องนึ่งตี้จะเล่าหื้อญาติโยมฟัง เรื่องนึ่งในพุทธศาสนา ตี้ฮู้จักกั๋นกว้างขวางก็คือ เรื่องของเทพธิดาเมขลา เนี่ย เมขลานี่ก็เป๋นเทพธิดาองค์นี้ก็ได้รับก๋านแต่งตั้งจากพญาอินทร์ หื้อมาเป๋นผู้ฮักษามหาสมุทร มีหน้าตี้คุ้มครองจ้วยเหลือมนุษย์ นะ ตี้มีศีลสมบูรณ์ นะ ปฏิบัติดีต่อป้อต่อแม่ นะ พราหมณ์โพธิสัตว์ก็เดินทางตางเฮือ เฮือแตก เฮือล่มอับปาง ก็ว่าย ว่ายเปื้อจะเข้าฝั่ง ก็ว่ายอยู่เถิง 7 วัน นางเทพธิดาเมขลาหันเข้าใส่ ก็ไปแสดงตั๋วต่อมหาสัตว์เจ้า นะ รับรองตี้จะหื้อกู้อย่างตี้มหาสัตว์เจ้าปรารถนา แล้วก็ได้เนรมิตสิ่งตี้มหาสัตว์เจ้าขอกู้อย่าง มีแก้วแหวนเงินทอง มหาสัตว์เจ้าป๊นจากมหาสมุทรก็บำเพ็ญตานศีลภาวนาจ๋นตลอดชีวิต เมื่อเสี้ยงอายุขัยก็ไปเกิดบนสวรรค์ มหาสัตว์เจ้าต่อมาก็คือพระพุทธเจ้าเฮานั่นเอง ส่วนเทพธิดาเมขลานั่นก็คือพระอุบลวรรณาเถรี ตี้เปิ้นได้มาจ้วยเหลือพระมหาสัตว์เจ้า นะ ต่อมาก็เป๋นพระอานนท์ ก็คือเตวดา ถือภพจาติปิ๊กมาเป๋นมนุษย์ เนี่ย ศรัทธาญาติโยม นะ ผู้ตี้ได้จ้วยเหลือมหาสัตว์เจ้า อย่างน้อยก็ต๋าม ความเจื้อถือก็ยังมีก๋านเล่าเรื่องของนางเทพธิดาเมขลา อย่างกับเรื่องของมหาชนกเนี่ย ก็นางมณีเมขลา มนุษย์เกิดเป๋นเตวดาได้ บ่ต้องเถิงต๋ายก็ได้ อยู่เตียวดินนี่ก็ ถ้าเฮามีหิริโอตตัปปะ เฮาก็เป๋นเตวดาได้ หิริคือความละอายแก่ใจ๋ โอตตัปปะคือความเกรงกั๋ว ถ้าเฮามีคุณธรรมสองอย่างนี้ เฮาก็เป๋นเตวดาได้แล้ว เตวดาบ่ต้องเถิงว่าต้องต๋าย เถิงอยู่ต๊องฟ้า เทวดาเดินดินเนี่ย เทวดาเดินดินคือหยัง ถ้ามีคุณธรรมสองอย่างนี้ หิริ ความละอายแก่ใจ๋ เฮาจะทำบาปทำชั่ว เฮาละอายก่อ โอตตัปปะ เฮากั๋วก่อ เฮามีความกั๋วก่อ กั๋วเรื่องบาปบุญคุณโทษ กั๋วเรื่องเวรเรื่องกรรมก่อ ถ้าบ่มีคุณธรรมตึงสองอันนี้ ก็บ่ใจ้เป๋นเตวดาละ บ่ได้เป๋นเตวดาละ เตวดาเกิดเป๋นมนุษย์ก็ได้ มนุษย์ก็เกิดเป๋นเตวดาได้ ดังตี้องค์สมเด็จพระศาสดา เมื่อพระองค์ประทับอยู่ตี้วัดพระเจตวัน พระองค์ก็นำเรื่องในอดีตมาสาธกยกขึ้นมา หื้อพระสงฆ์ตังหลายได้ฟัง เมื่อทรงเสวยจาติเป๋นโพธิสัตว์ เป๋นหัวหน้าป้อก๊า สมัยนั้นเปิ้นก็ใจ๊ล้อเนาะ นะ เปิ้นก็ซื้อสินค้าจากเมืองปาราณสี ใส่ล้อบรรทุก บรรทุกล้อนำป้อก๊า เปิ้นเป๋นหัวหน้าโล พระโพธิสัตว์เจ้าเฮานะ ก็เดินทางไป ก็ไปในถิ่นกันดารเนาะ ไปปบใส่บ่อน้ำ ก็ปากั๋นขุด เปื้อหื้อจะได้มีน้ำดื่ม โอ้ ก็ได้ปะใส่ทรัพย์ ได้แก้วได้แสงนักในบ่อนั้น เป๋นแก้วเป๋นแสงเนาะ โพธิสัตว์เจ้าก็เตือนว่า โอ้ ความโลภนี่เป๋นเหตุแห่งความพินาศเน่อ แต่บ่มีใผฟังเปิ้น ป้อก๊าก็ยังขุดต่อไปแถม ขุดบ่หยุด หวังจะได้หื้อนัก บ่ปอ บ่อน้ำเป๋นบ่อของพญานาค เมื่อบ่อน้ำถูกทำลาย พญานาคก็โขดอะ พ่นปิ๊ดเข้าใส่ป้อก๊าหมู่นั้นต๋ายอ่อง เหลือแต่โพธิสัตว์เจ้าตี้บ่ได้ร่วมก๋านขุดบ่อ เปิ้นก็เลยได้แก้วได้แสงนั้น บรรทุกใส่ล้อมาเถิงเจ็ดกั๋นนะ แล้วเปิ้นบ่ใจ้เอาไว้คนเดียวนะ เปิ้นก็เอาออกเป๋นตาน เอาออกตั้งโฮงตาน เอาแจกจ่าย ได้ฮักษาศีล ฮักษาอุโบสถศีลจ๋นหมดเสี้ยงอายุขัย ก็ไปเกิดบนสวรรค์ เป๋นมนุษย์ผู้นึ่งตี้ได้ไปเกิดเป๋นเตวดาได้ นี่ ศรัทธาญาติโยม มนุษย์มีบุญกุศล มีความดีพร้อมตึงก๋ายวาจ๋าใจ๋นักเต้าใด ก็จะเกิดเป๋นเตวดาได้เต้าอั้น นักเต้าอั้น เนี่ย คือสามารถขึ้นไปอยู่บนสวรรค์ด้วยก๋ำลังของศีล ด้วยก๋ำลังของสมาธิ ด้วยก๋ำลังของปัญญา ตานศีลภาวนาตวย เนี่ย อันนี้เป๋นก๋ำลัง ก๋รรมทำหื้อคนเฮาเกิดเป๋นสัตว์ได้ มนุษย์เกิดเป๋นเตวดาได้ ก็มีโอกาสเกิดเป๋นสัตว์ได้ มนุสสะเตรัจฉาโน ตั๋วเป๋นคนแต่ใจ๋เป๋นสัตว์ ตั๋วเป๋นคนแต่ใจ๋เป๋นเปรต มนุสสะเปโต ตั๋วเป๋นคนใจ๋เป๋นเปรตนะ ใจ๋เป๋นเดรัจฉาน ในสมัยพุทธกาลนะ ญาติโยม ป้อจายคนนึ่งเนาะ โขดรำคาญสุนัขตั๋วนึ่ง ไปตี้ไหนสุนัขตั๋วนี้ก็ตวยตลอดอะ ตลอดเวลา โอ้ เป๋นอะหยังนี่เนาะ พระพุทธเจ้าก็ทรงทราบ พระองค์ก็ตรัสแสดงหื้อฮู้ว่า สุนัขตั๋วนี้ตี้ตวยเธอเนี่ยบ่ใจ้ใผอะ อดีตชาติเขาเป๋นป้อของเธอนั่นแหละ ว่า โอ้ บิดาเธอตี้สิ้นไปนั่นแหละ เกิดมาเป๋นสุนัข แล้วพระองค์ก็ทรงหื้อพิสูจน์โดยก๋านบอกสุนัขนั้น หื้อไปบอกตี้เอาสมบัติซ่อนไว้นะ หลงลูก หลงเลยเกิดเป๋นเดรัจฉาน ไปเกิดเป๋นสุนัข เกิดเป๋นหมา ก่อนต๋ายนี่เอาสมบัติไปฝังไว้ ต๋ายแล้วมาเป๋นสุนัข ตวยไป ลูกไปไหนก็ตวยไป ตี้นี่ เฮ้อ พระพุทธเจ้า อ้าว อันก็พิสูจน์ ลองบอกเหรอ เอาทรัพย์ไปฝังไว้ไหนเนาะ เออ บ่มีผู้ใดเนาะ บ่มีผู้ใดนอกจากป้อจะฮู้ ทีนี้สุนัขตั๋วนี้ก็ปาไปหาขุมทรัพย์ โอ้ ปะแต๊เนาะ ศรัทธาญาติโยม เออ ท่านผู้ฟังตังหลาย อานุภาพของก๋านหื้อความเคารพในพระธรรม ก็นำสัตว์หื้อมาเกิดเป๋นเตวดา เป๋นมนุษย์ได้ สัตว์ไปเกิดเป๋นเตวดา ก็คงจะมีนักมากมาย มีเรื่องราวต่างๆ ในพระพุทธศาสนาตี้เปิ้นบันทึกจารึกไว้ อย่างสมัยพุทธกาลน่ะ มีสัตว์ได้ยินเสียงพระสวดมนต์เนี่ย ค้างคาวเนี่ย ได้ยินพระเปิ้นสวดมนต์ตั้งใจ๋ด้วยความเคารพ ต๋ายไปก็ไปเกิดเป๋นเตวดาบนสวรรค์ปู้นลอ โดยอานุภาพของก๋านหื้อความเคารพในธรรมพุทธเจ้า สัตว์มาเกิดเป๋นมนุษย์ได้ ก็เป๋นความเจื้อลึกๆ อยู่ในสำนึก เถิงแม้ศรัทธาญาติโยมตังหลายเฮา ในจาติปัจจุบันเฮายังปฏิบัติได้บ่นักบ่เถิงขนาดตี้ว่าจะต้องได้ฮู้ได้หันอะหยัง เหมือนครูบาอาจ๋ารย์ เหมือนต้านตี้เปิ้นปฏิบัติจริงจัง อย่างกะ อย่างน้อยเฮาก็มีจิตสำนึก มีจิตสำนึกในเรื่องของบาปบุญคุณโทษ หื้อเฮาได้พิจารณา หื้อเฮาได้กั๋วบาป หื้อเฮาได้ทำความดี อย่างน้อยเอาตั๋วนี้มาเป๋นตั๋วหล่อเลี้ยงใจ๋ของเฮาเนาะ โอ้ พอเวลาอู้ไปก็ม่วนไปว่ะ แค่แหม 10 นาที เอ้า เปลี่ยนแปลงบรรยากาศหื้อญาติโยมโทร เอา ใผจะโทรก็โทรมาเบอร์ 0998366322